연재식 신부님의 시화집 별나라 가는 길 두 번째입니다. 천리향. 천리향이 꽃으로 피어 향기를 토해내고 있다. 천리향은 어느 천리에서 왔는가? 한 번 향기를 맡으면 또 맡기도 못하고 안 맡기도 못한데 향기란 원래 그런 것인가? 있는 것도 아니고 없는 것도 아닌데 향기란 원래 그런 것인가? 삶의 향기도 그런 것인가? 겨울 창가에 오로지 천리향 화분 하나, 추위 속에 선뜻 선뜻 은밀한 향기 스미고 지내. 별나라 가는 길. 창밖의 별을 보고 잠들 수 있음은 얼마나 복된 삶인가. 잠 깨면 또다시 별이 보이니 얼마나 고마운 일인가. 별들의 언어는 고요하고 신비로워 더욱 알 수 없는 깊이로 이끌어가네. 나는 별과 함께 태어나 별을 보며 살다가 별의 품에 안기리. 별들의 세계는 영혼의 세계, 별들의 나라는 기쁨의 나라, 별들은 눈동자, 별들은 호수, 눈물로 씻어진 깨달음의 진주, 별이 내리는 창가에 누워 쪽배를 타고서 무의식의 은하계로 가리. 별은 나와 친하니까. 내 사랑 모두 별이 되었기에 별나라 가는 길은 얼마나 설레이는가. 저 새소리 오. 밤도 낮처럼 쓰고 달도 해처럼 쬐자. 고통이 없는 곳엔 천국도 없고 인연이 없는 곳엔 사랑도 없네. 자연은 변화무쌍, 그리고 늘 충만함. 나무들 같은 순간순간이 영원히 숲을 이루네. 사촌 누나는 관세음보살, 나는 아기동자. 개도 자고 새도 자고 시계만 깨어있는데 달도 밝고 물소리 멀다. 깊이 잠든 새소리, 저 새소리. 사랑시조. 눈물로 젖은 사랑 뜰 앞에 펼쳐놓고 꽃잎에 나비같이 봄볕에 앉았으니 님의 입김 바람되어 얼굴을 스치시네. 님이신가 바람인가 스쳐 흘러가지만 굽이굽이 세월 속에 매듭진 인연. 태초가 영원인 양 순간으로 빛나네. 저 새소리 6. 밀밭 사이로 봄바람 휘저기던 날 꽃처럼 그대 내 품에 안겨있었네. 정갈한 옷매무새 깊숙이 껴안으며 피없는 창공에 시선만 주었지. 춥지도 따갑지도 않은 햇살이 영원처럼 머물겠지만 이건 깨어질 찰나의 꿈이라고 직감했었지. 그대 지금 어디매? 단풍 들고 깊어 가겠지만 어느 어린 봄날 새싹 같은 추억은
순간의 영원으로 머물러 있네. 아, 순간과 영원이 무엇이며 그리움과 아쉬움이 무엇이며 일상과 깨달음은 또 무엇이뇨? 빛깔도 퇴락한 초겨울 문턱에 수산한 바람 어디로 가는가? 바람 멈추는 곳에 무수한 저 새소리.